สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อ ออกทุกวันเนาะค่ะ รูดสามน้อยค่ะ นี่จะเป็นประวัติของเจ๊ตาพารวยพี่น้องเอ้ย กราบขอโทษขออภัยหลายๆ ค่ะ ของเจ๊ตาบ่เข้าบ่เดินบ่มาเนาะค่ะ เมื่อวานนี้เป็นวันที่ 24 เนาะค่ะ กราบงามๆ ขอโทษขออภัยเอฟซี รอบเดียวก็บ่เข้าเนาะพี่น้อง รอบเดียวก็บ่เข้า มื้อหลุดก็หลุดคักเด้ของเจ๊ตาก็ได้ คันมื้อเข้าก็อัน มื้อรอบสองรอบเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ หลุดไปขออภัยหลายๆ มาตามต่อตามใหม่ค่ะ สามรอบ ในช่องของเจ๊ตาก็จะมีสามรอบเนาะค่ะ รอบแรกก็จะเป็นของพิเศษค่ะ พิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่งค่ะ VIP 1 ทุ่มครึ่งค่ะ สามรอบ รูดสามน้อยเนาะค่ะ ในช่องของเจ๊ตา ไผจะตามต่อกะมารับชมรับฟังไปนำกัน ลุ้นไปนำกันเนาะค่ะพี่น้อง แล้วก็ชอบของผู้ใดก็แคปหน้าจอเนาะ มีสี่ท่าน เจ๊ตาพารวย เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่งค่ะ มีสี่เซียนเนาะ ชอบของผู้ใดก็เตรียมจัดของผู้นั้นค่ะ ถ้าจะตาม ชอบก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะค่ะ มาตามต่อสามน้อยค่ะ รูดสามน้อยกับเจ๊ตามื้อแลงเนาะ วิ่งรูดค่ะ วิ่งรูด เจ๊ตาให้ 5 กับ 4 สองตัวสี่หางค่ะ สองตัวสี่หาง 57 56 42 41 ค่ะ เบิ้ลก็จะมี 55 กับ 44 สามตัวสองหางค่ะ 542 557 ค่ะ เด่นท่อกันค่ะ 5 กับ 4 เจ๊ตาเน้น 56 กับ 42 ค่ะ สามตัวหางเดียวค่ะ 542 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาเนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา บ่มีแน่นอนดอกเนาะพี่น้อง มื้อแลงสามน้อยเนาะ ไปลุ้นกันใหม่ ได้แก้มือใหม่มื้อนี้เนาะค่ะ ไปใหม่ค่ะเอฟซี ลุ้นใหม่ค่ะ สามรอบ มื้อแลง ไปต่อเนาะค่ะ เจ๊ปากแดงค่ะ ของเจ๊ปากแดงเป็นจั่งใด หลุดไปค่ะ หลุดไปเนาะ มื้อวานนี่ กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเด้อค่ะ ขออภัยหลายๆ ที่แนวทางฮานอยเพิ่นบ่เข้าเนาะพี่น้อง รูดสามน้อยเพิ่นก็หลุดไป มีเข้ามีหลุดเนาะค่ะ แนวทางเกิดขึ้นได้หมดค่ะ บางเทื่อสิเข้ากะมื้อรอบสองรอบสามรอบเนาะค่ะ มื้อจะบ่เข้าบ่มากะบ่เข้า สามรอบก็บ่เข้าจักรอบเนาะพี่น้อง ขออภัยหลายๆ เจ๊ปากแดงค่ะ ขออภัยแทนเจ๊ปากแดงเด้อค่ะ เอฟซีผู้เพิ่นติดตามเนาะ กราบงามๆ ขออภัยแทนเพิ่น มาลุ้นใหม่ค่ะมื้อแลง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะค่ะ เพิ่นให้มาตลอด บ่ว่าจะเข้าจะหลุดเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เฮามาตามต่อรูดสามน้อยกับเจ๊ปากแดงค่ะ วิ่งรูดของเพิ่นให้มา 9 กับ 2 ค่ะ 9 กับ 2 สองตัวสี่หางค่ะ 92 91 20 21 เบิ้ลค่ะ 99 22 วิ่งรูดค่ะ เด่นท่อกัน 9 กับ 2 สองตัวค่ะ เน้นสองหาง 91 กับ 20 สามตัวเน้นหนึ่งหางค่ะ 920 ชอบกะจัด ขัดกะผ่านค่ะ เจ๊ปากแดง ลุ้นกันต่อมื้อแลงเนาะค่ะ รอบพิเศษ รอบปกติ รอบ VIP เนาะค่ะ มีทุกวันค่ะ ฮานอยเนาะ มีทุกวัน เอา ชอบของผู้ใดก็เตรียมแคปหน้าจอของผู้นั้นค่ะพี่น้อง มีแค่สี่เซียน ไปต่อ อ.สมใจค่ะ อ.สมใจของเพิ่นนี่ก็หลุดไปเด้อค่ะพี่น้อง กราบขอโทษขออภัยคันหลุดไป เอา เจ๊ตาเอาอันมาทางนี้ก่อนเด้อค่ะ ขออภัย ขออภัย หลุดไปค่ะ อ.สมใจวันที่ 24 ที่ผ่านมา มื้อนี้วันที่ 25 ค่ะ รูดสามน้อยกับ อ.สมใจต่อเนาะ กราบขอโทษขออภัยแทน อ.สมใจค่ะ FC เจ๊ตาขออภัยแทนเพิ่นเนาะค่ะ แล้วก็เจ๊ตาก็กราบขอบบุญขอบคุณแนวทางของ อ.สมใจค่ะ ที่เพิ่นให้มา เพิ่นให้มาอยู่ตลอดเนาะค่ะ แนวทางเพิ่นให้มาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.สมใจค่ะ รูดสามน้อย มื้อนี้เพิ่นวิ่งรูด 3 กับ 2 ค่ะ 3 กับ 2 สองตัวสี่หาง 36 37 24 25 ค่ะ เบิ้ล 33 22 สามตัว 324 325 336 ค่ะ สามตัวสามหาง วิ่งรูดเด่นท่อกันค่ะ สองตัวนี้เน้น 36 37 ค่ะ สามตัวเน้นหางเดียว 336 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะค่ะ อ.สมใจ ต่อไปจะเป็นของแนวทางพ่อเก่ง FC แนวทางพ่อเก่งรอติดตามพี่น้อง เนี่ยเป็นคนสุดท้ายเนาะค่ะ คนสุดท้าย ไปต่อ แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง เพิ่นเข้าไปอยู่ค่ะรอบหนึ่ง รอบหนึ่งเป็นรอบของ VIP เนาะค่ะ VIP สามตัวบนออก 318 ล่าง 31 เพิ่นเข้าไปตัวกลับเนาะค่ะ 81 ของแนวทางพ่อเก่ง ฮานอยออก 18 ค่ะ สองตัวบนของเพิ่นออก 81 เนาะ ก็ถือว่าเดินอยู่ เข้าไปหนึ่งรอบเนาะค่ะ ฮานอยของแนวทางพ่อเก่ง เข้าไปหนึ่งรอบเนาะ ดีใจนำผู้ใดตามเนาะค่ะ คัน FC มีไผตาม ไผพิจารณาของเพิ่น แนวทางพ่อเก่งเนาะ มาไปใหม่ไปต่อมื้อแลงค่ะพี่น้อง มื้อแลงวันที่ 25 ค่ะ รูดสามน้อย เตรียมแคปหน้าจอ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ แคปหน้าจอไว้พิจารณา มื้อแลงรูดสามน้อย รอบพิเศษ รอบปกติ รอบ VIP ค่ะ ทางช่องของเจ๊ตาพารวยเนาะ ฮานอยมีทุกวัน ออกทุกวันเนาะค่ะ มีให้ลุ้นกันทุกมื้อ ฮานอย แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง วิ่งรูด 6 กับ 7 สองตัวสี่หาง 65 64 74 75 ค่ะ เบิ้ล 66 กับ 77 สามตัวค่ะ 764 765 464 ค่ะ วิ่งรูดเด่นท่อกัน 6 กับ 4 ค่ะ สองตัวเพิ่นสองหางค่ะ เพิ่นเน้น 64 กับ 75 ค่ะ สามตัวเน้นหางเดียว เน้นหางเดียวค่ะพี่น้อง 764 แนวทางพ่อเก่งของฮานอย รูดสามน้อยมื้อแลงค่ะ ไผจะไปต่อรูดต่อกับแนวทางพ่อเก่งก็แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอไว้มื้อแลงเนาะ รูดสามน้อย คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีกับสามน้อยมื้อแลงเนาะค่ะ FC ทุกท่าน กราบขอบบุญขอบคุณที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ ไผชอบก็จัด ขัดก็ผ่าน ชอบของผู้ใดก็พิจารณาเอาเบิ่งเอาเนาะค่ะพี่น้อง ฮานอยในช่องของเจ๊ตา รูดสามน้อยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดี แล้วก็มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ